একটা জিনিস দেখাই, টেকনিক। বেলুনরে উপরে দি কিতা ওয়ালো লাগাইতে অইলে, অউ যে মাথার মাঝে চুলো ঘষা দিয়া দিয়া, অউ দেখো ওয়ালো লাগাই। আসসালামু আলাইকুম everyone, welcome to Hamida Sohena vlog. তো সকল কিতা করা, বালা আছইন নি? আলহামদুলিল্লাহ, আমি অনেক অনেক বালা আছি আপনারার দোয়ায়, আর আমি দোয়া করি আপনারার লাগি অনেক অনেক বালা করতা, বালা থাকতা, সকলরে লইয়া, ফ্যামিলি সবাইরে নিয়া সুখে শান্তিতে থাকতা, এই কামনা করি। আর দোয়া করি আল্লাহর কাছে আপনারা যে শান্তিতে থাকতা ঠান্ডার মাঝে। সো আজকে আবারও একটা ভ্লগ শেয়ার করাম, I hope সকলর বালা লাগবো। আর প্লিজ যারা নতুন, নোটিফিকেশন বেলটা অন করবা, সাবস্ক্রাইব করবা, আর ফ্যামিলি ফ্রেন্ডর সাথে শেয়ার কইরা নিবা। তো আমি আজকে আমার বনির বাসায় আইলাম, কিছু চা নাস্তা আপনারারে দেখাইছি, কইরা আমরা সবাই মিলা খাইলাম। তো আমরা সবাই মিলা খাইছি দুলাভাইরে লইয়া। আর এখন খুব দেখতা পাররা কিছু রান্না বান্না করাম। সকালে 9টার সময় আমি আমার বনির বাসায় আইছি, আইয়া কিছু রান্না বান্নাত সাথ দিরাম, যেহেতু তানোর পার্টি করা, তো পার্টির মাঝে তো অনেক অনেক রান্না বান্না থাকে, অনেক গুছাগুছি থাকে। তো আজকে সারা ভ্লগটা দেখবা, ভ্লগটা পুরা দেখলে অবশ্যই বুঝতা পারবা। আজকের ভ্লগটা আপনার সাথে একটু ট্রেলার ভিডিও আমি শেয়ার করলাম, I hope বালা লাগবো। আর এইটা কিন্তু সামান্য পার্ট পার্ট আমি দিছি, কালকের ভ্লগটা আইবো, পুরা সম্পূর্ণ ভ্লগ থাকবো আর পার্টির ভ্লগটা থাকবো। তো এই তো দেখলা অনেকগুলা কুকিং করলাম, আর আসলে অনেক টায়ার্ড অই গেছি। আর খালি আমি একলা করছি না, আপনারা আমার চউখেদি দেখতা পাররা চউখ লাল অই গেছে। আমার বইনে তো সাথ দিছইন, আমরা তিনো চাইরো বইনে মিল্লা অনেক রান্না করলাম। ওই তো দেখো হান্ডি বান্ডি আস্তা কিচেনর অবস্থা একবারে হাল থাকি বেহাল অই গেছে। আর কুকার উকার ইতা সবতা ক্লিন কইরা কালকে লাগি রেডি করা লাগবো। তো আজকে যদি আপনারার কাছে বালা লাগে তাহলে কমেন্ট বক্সো কমেন্ট কইরা জানাইবা। আর কুনুদিন ইনশাল্লাহ আপনারারে দেখাইমু যে তো এইভাবে রান্না করবা। আর আমরা তো বইনাইন সকলে মিলা রান্না করছি। তো I hope সকলে বালা লাগবো, বালা লাগলে like comment share করবা। আজকে এই পর্যন্ত, বালা থাকুক্কা, সুস্থ থাকুক্কা। আর প্লিজ আমার নেক্সট আর একটা ভিডিও আইবো, আমার প্রিন্সেস গার্ডেনিং যখন আমি শুরু করছিলাম, স্টার্ট করছিলাম, তখন কিন্তু আমার ক্যামেরার মাঝে আমার নিজ তাই কিতা করতো, আমার বইনজিয়ে ফিল্মিং করতা, আমারে হেল্প করতা। তো তানোর বার্থডে, তো সকলে দোয়া করবা, আর বড় অইয়া যাতে আমার আরো আরো আমারে হেল্প করতে পারে, আমারে ফিল্মিংও সাহায্য করতে পারইন। আর তানোর যে আশা আছে বড় অইয়া তাইন কিতা অইতা, ওটা পূর্ণ অইতো, দোয়া করবা। তো আমার খালামণি প্রিন্সেসর লাগি আমরা অনেক ডেকোরেশন করাম। আসলে ইতা ছোট ছোট বাচ্চা মানুষ, তারা তো বার্থডে পার্টি অইলে বুঝে না, তো কিছু কিছু সময় তারার লাগি কিছু খুশি করা লাগে বড়তায়। তো সবাই যেহেতু এখানো আছি ভাই বইনাইন মিল্লা, তা অইলে ছোট ছোট বাচ্চাইন্তর লাগি এরকমর পার্টি করাই লাগে মাস্ট। আর তারারে আসলে খুশি করাত গিয়া, আর এখন যে ভাইরাস আইছে, আমরা তো কেউর ঘরো কেউ যাইতাম পারি না, তো হঠাৎ করি সকলে এখানো অইছে, এর কারণে কইতে কিছু ডেকোরেশনও করিলাই। আমি একটা জিনিস দেখাই, টেকনিক। বেলুনরে উপরে দি কিতা ওয়ালো লাগাইতে অইলে, অউ যে মাথার মাঝে চুলো ঘষা দিরা দিয়া, অউ দেখো ওয়ালো লাগাই লিছে। দেখছইন নি? আর কুনু জাতর মেশিন, স্টিক, কিতা, সেলোটেপ, ইতা কুন্তাও লাগতো না, এগুলো লাগতো না। এই তো দেখউক্কা আমার দুলাভাই। যে সুন্দর। ওয়াও। So, দুলাভাই, ইটা কিলান করছো না? কউক্কা চাইন তারারে। ও, গ্লু আছে আমার মাথার মাঝে। এ? ম্যাজিক? আমার মাথায় গ্লু আছে। গ্লু লাগাইল, আমার দুলাভাইর মাথার মাঝে গ্লু বুলে চুলো। এই তো লাগি গেছে, অত সুন্দর। ইটা তো আমি ভাবছিলাম না ইলান অইবো করি। দুলাভাই, তো যে সুন্দর। না, ওনা থাকতো। দুলাভাই দেখবা যে সুন্দর টেকনিক। আমার দুলাভাইরে কেউ হায়ার করতায় নি? ওই তো যে সুন্দর। আল্লাহ। ওয়াও। তো এখানে কিছু লাগাইছি ডেকোরেশন, আরো রয়েছে। আমার দুলাভাই কইরা, যারার মাথার দোষ, তারা বেলুন বুঝি নলান ঘষাইলে লাগাইলে কিতা অয় না, পড়ি যায়। আর যারার মাথার দোষ নাই, ঠিক আছে, তারারটা অলান গিয়া লাগে। আল্লাহ। ওই তো আমার দুলাভাই যে সুন্দর টেকনিক। আর আমি একটাও পারছি না, দুই তিনটা লাগাইছে, পইরাই অয়। ওরা আমি সেলোটেপ দি করি না কেনে। তো এগুলা সাজাইতে সাজাইতে রাইত 1 ও ক্লক অইয়া হারছে। তো আমি একবার ঘরো আইয়া আমার বাচ্চাইন্তরে বেডো ঘুম পাতাইয়া দিয়া আবারও গেছি। তো পরের দিন স্কুল আছিল, তো ঘরো আইছিলাম। ঘরো আইয়া তো আবারও গিয়া রাইত 1:30টা পর্যন্ত এগুলা সাজাইলাম কিছু কিছু, আরও কিছু কিছু সকালর লাগি থইয়া আইছি। এখানো দেখতা পারছইন রাতকে পুরা 12টা অই গেছে। তো পরের দিন তো আমার বঞ্জির বার্থডে, তো 12টার সময় আমরা সবাই মিললা আমার বঞ্জিন্তে, তাইন তাইন happy birthday song কইলা বনির লাগি। ওই যে আমার প্রিন্সেস দেখতা পাররা, প্রিন্সেসর আজকে 13 ইয়ার্স অইছে। তো এখানে দেখউক্কা আমি কিছু রাপিং কইরা থইলাম প্রেজেন্টগুলা তানোর আম্মারে লইয়া রাইত 2 ও ক্লক। তো পুরা পার্টির ব্লগটা টুমরো আইবো। I hope সকলে দেখার লাগি অনেক এক্সাইটেড থাকবা। আর আমরা সবাই মিলে অনেক এনজয় করলাম। আর রাতকে 2টা অই গেছে, এখন এই পর্যন্ত। ভালো থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।